정말 이렇게 훌륭한 경기를 보여준 양팀 선수들 정말 존경을 표하고요. 그러니까 이 승패가 갈렸지만 이 선수들에게 어느 누가 뭐라고 하겠습니까? 대단한 한국 시리즈였습니다. 그렇습니다. 김강민 선수와 정용진 구단주가 나란히 챔피언의 심볼 앞 뒤에 바로 서 있고요. SSG의 팬들도 자리를 뜨지 않고 지금까지 계속 함께하고 있습니다. 이 순간을 기다렸던 이 모든 사람들, 우승의 기치를 내걸고 우승의 깃발이 나붙깁니다. 이번 시리즈에서 가장 인상적이었던 장면은 어떤 장면이셨나요? 제가 봤을 때는 어제 나왔던 김강민 선수의 역전 대타 홈런인 것 같아요. 예. 정말 뭐 너무나도 강렬했던 그 주인공이 지금 깃발을 들고 있습니다. 저는 모든 게 다 기억이 나진 않지만 네. 1차전서부터 굉장히 접전이었잖아요. 역전에 역전을 거듭하는 이 경기를 보면서 올 한해 한국 시리즈 정말 치열하겠다라는 생각을 했었거든요. 그렇죠. 시작! 2022년의 우승팀 SSG 랜더스가 그 우승의 깃발을 꽂습니다. 챔피언의 노래가 이번 SSG 랜더스 필드에는 울려 퍼지고 있습니다. 정말 성적이 또 좋았기 때문에 팬들도 정말 많이 찾아주셨던 시즌이었고 아마 올해 SSG가 홈 경기 안중이 가장 많이 오셨죠. 그렇죠. 자, 이제 바로 이어서 KBO 시상식이 이번 시리즈를 치르면서 SSG 그리고 키움 정말 이 색깔 있는 야구를 보여줬잖아요. 그러니까 올 시즌 한국 시리즈는 정말 많은 교훈을 줬었던 한국 시리즈였어요. 그렇습니다. 오늘 경기에서도 끝까지 알 수 없는 경기를 펼쳤던 양팀이고요. 1차전은 키움이 기세를 몰아 승리를 거뒀고 2, 3차전을 이제 SSG 랜더스가 내리따냈고 또 키움이 2승 2패로 동률을 만들었고 연거푸 5, 6차전 승리를 거두면서 이렇게 SSG가 우승을 차지하게 됐습니다. 폰트 선수의 역할도 정말 대단했고 이 장면을 이제 그림에 담기 위해서 사진 촬영, 그러니까 사람의 어떤 기억 같아요. 그러니까 이런 거는 추억으로 남고 또 내년 준비를 또 해야 되는 어떤 시기가 올 텐데 정말 이 순간은 모든 분들께서 만끽을 하셔야 됩니다. 이상훈 위원 우승하고 기억나십니까? 우승하신 그렇죠. 이후에 94년도였습니다. 뭐 박지웅 의원께서는 더 많은 우승 경험자시고. 근데 이게 그 우승할 자, 때도요. 지금부터 2022 연차에 따라서 느낌 좀 다르더라고요. 한국 시리즈 시상식을 어떤 차이가 진행하도록 하겠습니다. 네. 아, 어쩔 때는 무덤덤하고 어쩔 때는 네, 뭔가 감정이 북받쳐 오르고 뭐 그렇더라고요. 김원영 감독은 어제 뭐 이제 제가 울어야 되나요? 뭐 이러면서 오늘 경기 전에 이야기를 했었는데 어제 김강민의 홈런 때 아니, 너무 울컥했다 이런 이야기를 했습니다. 지금 그리고 한동민 선수가 왔네요. 한유선 선수가 왔네요. 예, 오늘 그리고 팬들이 또 환호를 보내줍니다. 목발을 짚고 참 지난 시즌엔 박경수 선수가 이제 목발을 짚고 이런 그 세리머니가 있었고 오늘은 이제 한인섬 선수가 정말 멋진 수비 보여줬고 홈런도 있었고 오늘 주루중의 부상 너무 안타까운 부상. 정말 이 영화의 한 장면 같습니다. 예. 팀을 위해서 희생을 하고
또 우승을 또 이끌어내는 이 동료들 완벽하게 하나가 될 것 같습니다. 그렇습니다. 자, 그럼 지금부터 2022 이렇게 구단주가 직접 한국 시리즈 우승 메달을 걸어줍니다. 진행하도록 하겠습니다. 이렇게 울지 않는 사람을 찾기가 좀 힘든 6차전까지 그런 모습이고요. 예. 명승부를 펼쳤습니다. 모두가 울보가 돼도 양팀 뭐 선수들과 좋은 순간이 바로 코칭 이런 스태프에게 순간입니다. 다시 한번 뜨거운 박수를 부탁드리겠습니다. 정수행 시상에 앞서서 6차전 새로운 승리의 역사를 개척하겠다, 미지의 개척지에 착륙하겠다 이렇게 출범한 랜더스가 이제 SSG의 이름을 내건 이후에 첫 통합 우승을 맛봤고, 김성현 선수입니다. 자, 김성현 선수의 이름이 호명됩니다. 데일리 MVP죠. 예. 오늘 오늘 2타점 적시타. 김성현 선수에게는 상금 100만 원과 미주란 코스메틱 제품이 전달이 되겠습니다. 1차전에서도 맹활약, 그리고 첫 경기와 마지막 경기인 6차전에서도 맹활약. 자, 이번 시즌은 이번 한국 시리즈는 SSG의 베테랑들 활약이 대단했던 것 같습니다. 그렇습니다. 네. 정말 경험이라는 걸 무시할 수 없었던 그 경험이 얼마나 그 중요한 건지를 다시 한번 보여줬었던 경기였어요. 김병민 선수도 우리 팀이 이제 베테랑을 잘 대우해주고 이런 문화가 있어서 또 후배들에게 얻은 게 많아서 이렇게 좋은 성적을 냈다고 말했죠. 김성현 선수 역시 이것만큼 좋은 대답이 없습니다. 어려운 수비 위치에서 또 타격에서 정말 제목 그 이상을 해줬던 시상을 진행하도록 하겠습니다. 이번 한국 시리즈입니다. 먼저 KBO 허구영 총리님께서 팬 여러분께 감사 인사 말씀과 우승 트로피를 수여하도록 하겠습니다. 네, 허구현 총재가 이제 우승 트로피를 또 수여하기 위해서 안상으로 나왔습니다. 간단한 말씀을 팬 이어드리겠습니다. 여러분 감사합니다. 금년 한 해 어려움이 많았지만은 여러분들의 뜨거운 성원에 힘입어서 무사히 오늘 한국 시리즈를 마치게 되었습니다. 맹성부를 보여준 키움 히어로즈 그리고 SSG 랜더스의 한국 시리즈는 오랫동안 내 기억에 남을 것 같습니다. 그리고 통합 우승을 한 SSG 랜더스 다시 한번 축하드립니다. 허구현 총재의 자, 축하 2022 말씀이 있었습니다. 시나리오 KBO 한국 시리즈 우승팀인 SSG 랜더스에게 KBO 허구현 총재께서 우승 트로피를 전달하도록 하겠습니다. 그리고 우승 트로피가 전달되겠습니다. 민경산 대표이사님 우승 트로피 수여는 굉장히 좀 받는 이 사람들이 의미 있는 사람이 나오게 되죠. 한우석 선수까지 함께해 주시기 바라겠습니다. 예. 극적인 장면이 또 연출이 되고 있습니다. 우승 선수까지 올라와서 허구현 총재가 2022년 챔피언 SSG에게 챔피언의 트로피를 건넵니다. 그리고 높이 들어올려진 최고의 자리를 증명하는 이 트로피. 자, 우승 트로피가 하늘 높이 치솟아 올랐습니다. 자, 우리 SS 랜더스 정용진 구단주의 소감을 잠깐 듣도록 하겠습니다. 정용진 구단주의 소감도 한번 들어보시죠. 구단주를 지금 연호를 하고 여러분, 있는데 이렇게 연호를 받는 구단주도 없는 것 여러분 같습니다. 덕분에 이 자리에 섰습니다. 여러분 KBO 정규리그 14개의 개인상 중에 저희는 수상자가 단 한 명도 없는 우승팀입니다. 근데 하지만 여러분 우리 1등이 있습니다.
우리가 1등을 했다라는 게 아니라 우리가 1등이 있다고요. 우리가 개인상 중 1등을 한 게 있다고요. 그게 뭔지 아세요? 인천 문학구장 홈 관중 동원력 1위! 여러분들이 1인 겁니다. 여러분들 덕분에, 여러분들 성원과 응원 덕분에 와이어 투 와이어 우승은 물론 코리아 시리즈까지 재패하게 됐습니다. 여러분 너무너무 감사드리고요. 여러분들의 성원과 우리 선수들의 투혼 그리고 열정, 그 모든 게 오늘의 우리를 이루었습니다. 여러분, 오늘 승리의 짜릿함 그리고 이 모든 영광 다 여러분들과 우리 하나님께 돌리겠습니다. 여러분 대단히 감사합니다. SSG의 우승을 이곳을 가득 메워준 팬 여러분의 공로로 돌린 정용진 구단주의 이야기였습니다. 다음은 KBO 감독상 정말 SSG의 팬 여러분 대단했죠, 이번 시즌. 네. 팬들이 있기 때문에 또 선수들이 어떤 힘이 생기는 것 같고 그런 힘들이 그라운드에서 또 좋은 플레이를 만들어내는 것 같습니다. 드디어 환하게 웃으시는 김원영 감독. KBO 감독상. 김원영 감독 선수 때 우승을 했고 감독이 돼서도 우승을 하는 이런 기쁨을 지금 누리고 있습니다. 5차전 전에 또 재계약을 발표하면서 또 힘을 실어줬고 또 결과로까지 만들어낸 김원영 감독. 챔피언의 자리에 오른 승장의 이야기도 함께 만나보시죠. 안녕하세요, 김원영입니다. 와, 제가 야구를 하면서 이렇게 큰 무대에서 이런 자리, 이렇게 영광스러운 자리에서 팬 여러분들 앞에서 말하는 게 처음인 것 같아요. 그리고 이런 영광을 지금까지 시즌 시작 개막부터 지금까지 이렇게 만들어준 팬 여러분들, 그리고 뒤에 있는 우리 선수들 너무 감사드립니다. 예. 제가 사실 이렇게 마이크 잡고 말하는 거 굉장히 쑥스러워하고 뭐라고 지금 표현이 안 될 정도로 좀 기분이 좋은데 앞으로 더 노력하는 그런 감독이 되겠습니다. 감사합니다. 여러분, 다시 한번 큰 목소리를 역시 팬 여러분을 치하하고 또 본인 더 노력하겠다는 김원영 감독이었습니다. 2021 시즌부터 지휘봉을 맡아서 이제 두 번째 시즌만에 통합 우승. 한국 시리즈 MVP가 이제 발표가 되겠습니다. 부상으로 보여드리겠습니다. 2022 신한은행솔 KBO 한국 시리즈 MVP 기자단 투표 77표 중 42표를 획득했습니다. 한국 시리즈 MVP는 바로 허구현 총재님께서 발표해 주시겠습니다. 방송을 굉장히 잘하시는 아나운서이시네요. 2022 신한은행 서울 KBO 한국 시리즈 MVP는 짐승이네요. 김강민 선수가 한국 시리즈 MVP. 결정적 장면, 그 장면으로 팀을 우승으로까지 이끌었습니다. 1차전, 5차전 그야말로 극적인 홈런을 만들어냈던 김강민 선수인데 어제의 승리가 오늘까지 분위기를 이끌었다고 본 거죠. 그렇습니다.
인터뷰에서 제 역할은 단 하나예요. 바로 한 번의 기회를 살리는 것. 그것을 위해, 그 한 타석을 위해 계속 준비를 했습니다 라고 이야기를 했고, 계속해서 후배들에게 공을 많이 돌렸다. 김강민 선수 40세의 나이로 한국 시리즈 MVP. 김강민 선수의 수상 소감입니다. 먼저 감사드립니다. 제가 최정 선수보다 나이가 조금 많아서 동정표를 조금 많이 얻은 것 같습니다. 네. 저희 지금 제가 랜더스 이름이 바뀌고 난 뒤에 제가 야구를 그만두기 전까지 하이라이트 필름을 만드는 게 제 목표였습니다. 근데 제가 랜더스 유니폼을 입고 한국 시리즈에서 그 장면 하나 만든 것만으로도 저한테는 정말 행복한 시리즈였고, 또 마지막까지 저희 선수들, 감독님 비롯하여 구단주님, 저희 팬분들 염원대로 우승할 수 있어서 올 시즌 모든 걸 다 가진 한 해인 것 같습니다. 너무 감사드리고 앞으로도 저희 팀 랜더스 응원 많이 해주십시오. 감사합니다. 한국 시리즈 MVP 김강민 선수의 축하의 박수를 보내주십시오. 만 40세, 82년생. 참 그 멋지게 나이 들어간다는 것이 어떤 건지도 보여주는 또 그 김강민 선수의 여러 이야기들이. 한국 시리즈 우승기를 전달하겠습니다. 한국 시리즈 우승. 자, 우리 선수단 여러분께서는 하나 둘 셋에 맞춰서 높이 들어올리며 파이팅을 외쳐주시고요. 우리 팬 여러분께서는 힘찬 박수와 한 손으로 축하해 주시면 되겠습니다. 또 하나의 멋진 장면이 연출됩니다. 2022 한국 시리즈 우승 SSG 랜더스 하나 둘셋 주세요. 자, 이제 마지막으로 여기 계신 관중 여러분과 함께 축하하는 의미로 우승 트로피를 높이 들어 올려볼 텐데요. 자, 우리 정영민 부단장님, 구단주님, 김영삼 대표이사님, 참 이번 한국 시리즈는 또 오랫동안 기억에 남을 것 같습니다. 네. 선수들과 함께 트로피를 팀도 정말 정말 좋은 경기를 보여줬고요. 양 팀 다 정말 좋은 경기를 한 것 같습니다. 예. 이번 가을 야구 와일드카드 결정전에서부터 플레이오프, 플레이오프, 그리고 한국 시리즈까지 다시 한번 트로피를 들어올리면서 SSG 랜더스 파이팅을 한번 외쳐봅니다. 여러분, 2022 시즌 KBO 한국 시리즈 우승팀은 SSG 랜더스입니다.
이렇게 SSG의 통합 우승으로 이번 시즌이 마무리가 되었습니다. 끝까지 투혼을 발휘한 키움 히어로즈에게도 큰 박수를 보내고 싶습니다. 자, 박재홍 해설위원, 이상훈 해설위원과 함께했고요. 캐스터 김단이었습니다. 자, SSG 랜더스필드입니다. 계속해서 우승팀 SSG 랜더스의 세레머니가 이어질